బ్రేకింగ్ న్యూస్ ఏపీలో వర్ష బీభత్సం కొనసాగుతోంది. విజయవాడలోని సూర్యరావుపేటలో కమలా నెహ్రూ మహిళా హాస్టల్ ప్రహరీ గోడ కూలింది. ప్రహరీ గోడ వెంబడి పార్కింగ్ చేసిన వాహనాలు ధ్వంసమయ్యాయి. 5 వెహికల్స్ పూర్తిగా దెబ్బతిన్నాయి. గోడ పక్కన ఎవరూ లేకపోవడంతో పెను ప్రమాదం తప్పినట్లయింది. ఏపీలో వర్ష బీభత్సం కొనసాగుతోంది. విజయవాడలోని సూర్యరావుపేటలో కమలా నెహ్రూ మహిళా హాస్టల్ ప్రహరీ గోడ కూలింది. ప్రహరీ గోడ వెంబడి పార్కింగ్ చేసిన వాహనాలు ధ్వంసమయ్యాయి. 5 వెహికల్స్ పూర్తిగా దెబ్బతిన్నాయి. గోడ పక్కన ఎవరూ లేకపోవడంతో పెను ప్రమాదం తప్పినట్లయింది. అయితే బంగాళాఖాతంలో ఏర్పడిన అల్పపీడనం బలపడడంతో ఏపీలో అయితే వాయుగుండం ప్రభావం ఎక్కువగా ఉండే అవకాశం కనిపిస్తుంది. తీవ్ర వర్షాల కారణంగా గోడలు కూడా కూలిన పరిస్థితి మనకు కనిపిస్తోంది. గోడలు కూలుతున్నాయి, అలాగే రోడ్లు కూడా చిందరవందర అయిన పరిస్థితి మనకు కనిపిస్తోంది. ఇక విజయవాడలో అయితే ఈ ఘటన చోటు చేసుకుంది. గోడ అయితే కూలిపోవడంతో కారుపై అటాక్ జరిగింది. అయితే ఈ పెను ప్రమాదం తప్పిన పరిస్థితి కనిపించింది. మనుషులు ఎవరూ లేకపోవడంతో కమలా నెహ్రూ కాలనీలో మహిళా కాలనీలో ఈ ఘటన చోటు చేసుకుంది. ప్రహరీ గోడ వెంట పార్కింగ్ చేసిన వాహనాలు ధ్వంసమైన పరిస్థితి మనకు క్లియర్ గా కనిపిస్తుంది. పూర్తిగా 5 వాహనాలు అయితే ధ్వంసమైన పరిస్థితి. గోడ పక్కన ఎవరూ లేకపోవడంతో ప్రమాదం తప్పింది. ఇక ఏపీలో వర్షాల కారణంగా గోడలు కూడా కూలిన పరిస్థితి మనకు కనిపిస్తుంది. తాజాగా విజయవాడలో అయితే మహిళా హాస్టల్ గోడ కూలింది. దీనికి సంబంధించి మరిన్ని వివరాలు మా ప్రతినిధి సాహిత్య అందించేందుకు సిద్ధంగా ఉన్నారు. సాహిత్య, ప్రస్తుత కమలా నెహ్రూ వర్కింగ్ ఉమెన్స్ హాస్టల్ అనేది మహిళా హాస్టల్ ఏసీబీ కోర్ట్ ఏదైతే ఉందో దాని సమీపంలోనే కోర్ట్ పక్కనే గోడ కూలిపోవడం అనేది మనం ఖచ్చితంగా విజువల్స్ లో చూడొచ్చు. దాన్ని మహిళా అభివృద్ధి శిశు సంక్షేమ శాఖ బిల్డింగ్ యొక్క ప్రహరీ గోడ అర్ధరాత్రి పూట ఎవరో దుండగులు 2 గంటల సమయంలో అయితే దాన్ని కూలగొట్టిన పరిస్థితి అయితే ఉన్నట్టుగా మనకైతే అర్థమవుతా ఉంది. దానికి సంబంధించి కూడా హాస్టల్ వార్డెన్ కానీ ఆ పరిసర ప్రాంతాల్లో ఎవరైనా ఉన్నారా ఆ సమయాల్లో అని చెప్పేసి, అంటే అర్ధరాత్రి కాబట్టి ఖచ్చితంగా ఎవరు ఉండరనే ఉద్దేశంతోనే అసలు ఎవరు చేశారనేది ఇంకా డౌట్ అయితే రైజ్ అవుతా ఉంది. అది అర్ధరాత్రి పూట కూడా వర్షం వల్ల కూలిందా, లేకపోతే ఎవరైనా దుండగులు అక్కడ ఏమైనా దొంగతనానికో లేకపోతే ఇంకేమైనా పని మీద వచ్చినప్పుడు ఆ గోడని కూల్చే ప్రయత్నం అయినా చేశారా అనేది అయితే ఖచ్చితంగా ఇంకా తెలియాల్సింది ఉంది. అయితే విజువల్స్ లో చూస్తే కనుక ఖచ్చితంగా అది వర్షం వల్ల అయితే కూలింది కాదు, ఎవరో ఖచ్చితంగా కూలగొట్టారనే విధంగానే ఆ విజువల్స్ లో మనకు అర్థమవుతా ఉంది. దానికి సంబంధించి కూడా అంటే అక్కడ ఉండేది మొత్తం అంతా లేడీస్ హాస్టల్ కాబట్టి ఆడపిల్లలు ఖచ్చితంగా రక్షణ కోరుతున్నారు వాళ్ళందరూ కూడా. అక్కడ వార్డెన్ కూడా దీనికి సంబంధించి ఇంకా ఫ్యూచర్ లో ఏమైనా జరుగుతాయన్న భయాందోళనలో కూడా అక్కడ సిచ్యువేషన్ ఉన్నట్టుగా మనకు అర్థమవుతా ఉంది. ఏదైతే వాహనంపై కూడా కూలిన దృశ్యాలను మనం చూడొచ్చు. అక్కడ ఖచ్చితంగా అంటే పక్కన వాహనం పెట్టున్నప్పటికీ కూడా ఆ గోడ కూలింది అంటే ఆ పరిసర ప్రాంతాలలో అసలు ఏం జరుగుతోంది, ఏంటి, అక్కడ ఏమైనా దొంగల భయం ఉందా అనేది కూడా ఖచ్చితంగా తెలియాల్సింది ఉంది. ప్రస్తుతం రైట్ సాహిత్య, థ్యాంక్ యూ.